హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. అలాగే మీలో ఎవరికైనా బ్లూటూత్ ఇయర్ ఫోన్స్, మొబైల్ గ్లాస్ హోల్సేల్ అండ్ రిటైల్ కావాలంటే వాట్సాప్ గ్రూప్లో ఆఫర్స్ అనేవి ప్రొవైడ్ చేయడం జరుగుతుంది. డిస్క్రిప్షన్లో ఉన్న వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం షిట్జు పప్పీ అనేది తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీ అనేది ఓన్లీ 1 పప్పీ అవైలబుల్లో ఉంది, అది కూడా 1 ఫీమేల్ పప్పీ అవైలబుల్లో ఉంది ఫ్రెండ్స్. దీని యొక్క ఏజ్ అనేది 43 డేస్. ఇక లొకేషన్ విషయానికి వచ్చినట్లయితే తెలంగాణలో ఉన్న కోదాడ అనే ఏరియాలో ఈ పప్పీ అనేది అవైలబుల్లో ఉంది ఫ్రెండ్స్. అంతేకాకుండా ఈ పప్పీ అనేది చాలా యాక్టివ్గా ఉంటుంది, గుడ్ క్వాలిటీ పప్పీ, ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఇక పప్పీ యొక్క ఓనర్ నేమ్ వచ్చేసి ప్రకాష్. పప్పీకి సంబంధించిన డివార్మింగ్ అనేది కంప్లీట్ అయింది అని చెప్పడం జరిగింది. ఇక వ్యాక్సినేషన్ డీటెయిల్స్కి వచ్చినట్లయితే వ్యాక్సినేషన్స్ అనేవి ఇంకా వేయలేదన్న అని చెప్పారు ఫ్రెండ్స్. ఇక ట్రాన్స్పోర్టేషన్ డీటెయిల్స్కి వచ్చినట్లయితే ట్రాన్స్పోర్టేషన్ అనేది అవైలబుల్ లేదు ఫ్రెండ్స్. డైరెక్ట్గా పప్పీ ఉన్న లొకేషన్కి వెళ్ళి పప్పీని పూర్తిగా చెక్ చేసుకున్న తర్వాతే పప్పీని తీసుకోండి అని చెప్పడం జరిగింది. ఇక ప్రైజ్ విషయానికి వచ్చినట్లయితే 23K అనగా 23,000. ఈ ప్రైజ్లో లైట్గా డిస్కౌంట్ అనేది కూడా ఇస్తాము అని చెప్పారు ఫ్రెండ్స్. ఈ పప్పీ కనుక మీకు నచ్చినట్లయితే టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.